জুলাইখার মা থাইতে সময় ই বেটির বা জন্মগত আখর বাচ্চা অইবা। ও মিডিয়া লাইন, media line, হুনো। কিয়ামত করি দিবা, আই পয়সা দিলে না, পয়সা দিও, বুঝছো নি? You can win, তানে আর কি ওয়েলকাম জানাইলাম। আপনেও জিতবা ইনশাআল্লাহ। আগে কইছি না, ইনু যে বিল আছিল, একে পয়সা ভাঙ্গানিত নিবো গি, ইলা ঘটনা অইছে। কি আলী আহমদে মাঝে মাঝে কিয়ামও করে বাধ্যতামূলক। করে না নি? যদি আহলে সুন্নতর কিয়াম করা কেউ আয় আমরার মসজিদো, এক জমাত আইয়া হামাইন কইবায় নি, "না, না, এরা কিয়াম করইন, বার করি দেও", ইলা কইবায় নি? আখর বাচ্চারে কেউ যদি গুরকি চাড়িয়া কয় বলে, "ও আখর বাচ্চা, তুমি ওবায় হাতিয়া উঠে কি গিয়া উঠিও, ইগু আখলি কাম অইবো নি?" তারে আমারে। জি অয়। হে? আমরার ও আহমদ মিয়া টেকা 5000 দিছলা অনো। তান পরিবারে আপনার ওয়াজ হুনিয়া আপনার লাগি 2000 টেকা হাদিয়া দিছইন। নারে তকবীর। নারে তকবীর। খেলা হবে, নারে তকবীর। আল্লাহ, ও তোমার জুলাইখার মা থাইতে সময় ই বেটির বা জন্মগত আখর বাচ্চা অইবা। দেখরায় নি নাম কত মুবারক নাম, বেটি অর্থাৎ আল্লাহ, আল্লাহর রসুলর দেওয়ানা। দিওয়ানা বানাইলো গো বন্দে, ও বন্দে সন্ন্যাসী বানাইলো, কিবা সত্য খানে দিয়া। জানে কোন গলা ছিঁড়ি লইতাম রে। পেট রোগেতে আঞ্জন গো মাঞ্জন। তুই আইজ খেলা অইবো তো। খালি আটা চা রেখি। ও media line, media line, হুনো। কিয়ামত করি দিবা, আই পয়সা দিলে না, পয়সা দিও, বুঝছো নি? আসিও না গুণমণি, পড়ি যাইবায় ফান্দো। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। ওই লোক, ও বাসা, ও বাসা, ওকে কিলা লাইট মারে। এন্ডি থাকি মারে। ও তাতে স্পেশাল কিলা লাইট কিছু ঘুরে দে। ও ভাই, ইটা করিস না রে বাবা, আমরার ওয়াজও ডিস্টার্ব অইবো। শুনো নু, আইও বা। ইগু আরো হিরে হুন্দা, দেখ রে। শুনো। ও অইলো গিয়া একটা অনুরোধ করি, ওয়াজও আমি আরম্ভ করি দিয়ার। আপনারা ধৈর্য ধরতা পারবা তো? লগে এখান ধৈর্য ধরা লাগবো। আমারে ওয়াদা করো, কইও ইনশাআল্লাহ ধরমু। আশাটা অইতো, আমি না করি না, কোরআনো এনু আলিম অকল আছইন, কোরআনো পারমিশন আছে আশার, খান্দার তো আর আছেউ। কিন্তু ইলা আশা অইতো না, যে আশায় গুনা অই যায়। কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। অনু আমি আগে কইছি, আল্লাহওয়ালা আশা, নবীওয়ালা আশা। আল্লাহওয়ালা আশা কিলা আমি কোরআনো দিছি, প্র্যাকটিস করবো, আপনারারে বুঝাইয়া দিমু। মগর আপনারা আশার আওয়াজটা জানি বড় অয় না, আর না গুনা অই যাইতো পারে। মুচকি মুচকি আসিবা। সাহাবায়ে কেরাম অকলে কুনুদিন বড় করি আসিছইন না। পারবা তো ইনশাআল্লাহ? ইনশাআল্লাহ। আল্লাহওয়ালা আশা, নবীওয়ালা আশা, আল্লাহওয়ালা কান্দা, নবীওয়ালা কান্দা, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা, আল্লাহওয়ালা মাত, নবীওয়ালা মাত। কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। دیکھا، دکھا دے الٰہی مجھے بلبل مدینہ، بلبل مدینہ میں ہے جنت کا نظارہ۔ دیکھنے کا تمنا ہے مجھے باغ مدینہ، ایک بار پلا دے خدا زمزم طہورا۔ آنکھوں سے ٹپکتی ہے سدا خونوں کا فوارہ۔ دیکھنے کا تمنا ہے خدا باغ مدینہ، دکھا دے الٰہی مجھے بلبل مدینہ، بلبل مدینہ میں ہے جنت کا نظارہ۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میری۔ খালি একলা আমার নায়, আপনারারে লগে দেখাইয়া ফিরিস্তা অকলে লইয়া যাউক্কা। تسلیم میری لے جانا دربار نبیا۔ মেরি কইলে তো আমার অইগেলো একলা, আর যদি লগে থুড়া আরো বাড়াই দিতে সারা অইগেলো। تسلیم ہمارا لے جانا دربار نبیا۔ কউক্কা আল্লাহুম্মা আমিন। হুশ করো বেরোদর শুনানো শামিয়া, খাতা লইয়া যাইরে গিয়া তলবানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। ইয়ান দিয়ান ঠিক রাখ, হুশ করো বেরোদর, ইটার অর্থ আছে, ইটা আসিবার লাগি নায়। অনো হুশ দিতায় নায়, খাংলা খাইত বাইন কুচ্ছু যেগু শয়তান আইয়া হামাইবো, যে আলী আহমদে যে নমুনায় পয়লাউ মানষর দিল গলাই দিছে, আর বাদে যেমনে দোয়া করবো, তার তো আগুন। হে আমরার লাগি খালি কিলা দুজখো নিতো, তার অউ ধান্দা, অইন্য কুনু আর ধান্দা আছে নি? তার পয়সা কড়ি লাগে নি? দুধ হর লাগে নি? আপেল আঙ্গুর খাইতো নি? না। একমাত্র মকরম শয়তান ইগুর ধান্দা অইলো যেন উম্মতে মোহাম্মদী ময়না অকল ঘুমইন। আর ইতার দিল কোরআন হাদিস হুনার বাদে নরম অয় ডিসপ্লে, আর বাদে কান্দইন। আল্লায় সারারে মাফ করি দিলাইন। অউ অনু গিয়া এক একজনরে এক একখান ইনজেকশন এন্টিবায়োটিক দিবো। অউ এর লাগি আমি কই, ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 আত, ছাড়িয়া দিলাম দাও, চলি ফিরি খাবুজে ইখানর অর্থ আইজ হুনিলাও। কুল আউযু বিরাব্বিন নাস সারায় জানো না নি? জি, জি। অগু তিলাওয়াত করি করি লাস্টর আয়াত অগু অইলো গি, মিনাল জিন্নাতি ওয়ান নাস। ওয়ান নাস। অইনু অলা মজার কথা, ইখান তফসিরর মজলিস নায়, সময় কম, বিষয়ও আমার ইগু নায়। অগু বুঝাইলাই, ওই যে ইরি ইরি বিন্যাস, মিনাল জিন্নাতি ওয়ান নাস। আল্লায় কইতরা, তুমিতাইন হামেশা সাবধান থাকিও, উঠায়, বয়ায়, মসজিদে, মাদ্রাসায়, ঘুমে, গাড়িয়ে, সফরে, ইগে তুমাতানরে চঙ্গল মারবো, ইরি ইরি বিন্যাসে। যে কুনু লাইনে আর পারে না মুরারি তুমারে নষ্ট করতো হে। ইনশাআল্লাহ, কুনুদিন আমরার আল্লারে আমরার ইনু বুয়াইতে আর আমরার আল্লারে রাজি রাখতে শয়তান মালউনে মকরুম শয়তানে পারতো নায়। আল্লার গেছে মুদত চাইতাম, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। আমি নাও দিলাম বই, অউ দেখো, আপনারা মাতিও না। অউ তুমার যদি অত জরুর, তে ইনু মাঝখানো আইয়া বইলায় কিতা লাগি? অউ এক বেমার মুখ দিছো। না, না, তুমি সাইডেদি বইলায় না ভাই। আর যদি বেমারি মানুষ অও, আমার লাখান সুগার আলা জানিয়ের না, তে তো গেলায়। অউ যেরা বেশ বেমার, এরা কুনুদিন সাইডে বইও না, এর মাঝে বইও না। আপনে দেখাইতরা আপনার জরুরে যাইরা, আরক জনে কইবো, "হেইন যাইরা তে মুইও লাইন ধরি নি।" অউ বইতে, অউ একটা বেমার আমরার মানষর ভিতরে। 10 মিনিট অইছে না বওয়ার, এখন তাইন খাইলা খাইত বাইন কিচ্ছু তৈ দিতে। কুনুদিন ওই ওয়াজর বেশ আগে নিও না। আইজকু যে ফস্তাইয়ার আমি আইতে জানো না। কিতা লাগি আগে আনলাম, কইতেও দিলাইছে। বেশ থাকি বেশ বাড়া অগুন দিবা। দেখবা যাইতে সারা আমি নি দেখিয়া। আইজকুর ওয়াজ আর পাইতায় নায়। পাইতায় নায়, পাইতায় নায়। পেটর রোগেতে আঞ্জন মাঞ্জন, আইজকুর অলা আঞ্জন মাঞ্জন অইতো। যাইবার আর বাড়ি যাইবার নাম নিশান নাই, কও ইনশাআল্লাহ। পেটর রোগেতে আঞ্জন মাঞ্জন, কিন্তু ঠকিতরায় আমি দেখিয়ার, ইটা কয়েকজনে মুসিবত দিতা অইতো নায়। অনুরোধ করিয়া সারা একবার পকেটো আত দেও, আমিও থুড়া দিমু ইনশাআল্লাহ। ঈদগার লাগি, আল্লার নবীরে, আল্লারে খুশ করবার লাগি, দেউক্কা ইনশাআল্লাহ। দেউক্কা। ওজা ভারি আমিও থুড়া দিমু, ইনশাআল্লাহ শরিক অইলাম। ওটা আমার অইতো নায়, ইটা ওয়াজ অইতো, আঞ্জন মাঞ্জন অইতো নায়। পেটর রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকি। জানে করে উবাই দিতাম। জোশ উঠি গেছে, জানে করে উবাই দিতাম রে। আইজ খেলা হবে ইনশাআল্লাহ। আল্লাহ রসুলর খেলা অইবো। কও ইনশাআল্লাহ। খেলা হবে। না, না, খেলাটা কিতা অইবো? আল্লাহ রসুলর খেলা। খেলা হবে। আল্লাহ রসুলর খেলা হবে। হবে খেলা। ভাই অকল, বুজুর্গ অকল, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। কও সুবহানাল্লাহ। অনুটা কমরো আত দিয়াই তকবির কওয়া লাগবো। ইংরাজিতে কয়, "You can win", তুমিও জিতবে। I am ready your body, Allah is omnipotent, almighty to forgive is divine. নারে তাকবীর! বাইরা দেশো ওয়াজ করিয়ার কিছু পুঞ্জি থাকা লাগবো না নি ইংলিশ উর্দু? অউক লাগে ভুল অইলে কিছু তো জানি। মুল্লা বেটা ইংলিশ তো আর বিএসসি মাস্টারর লাখান অইতো নায়। You can win, তানে আর কি ওয়েলকাম জানাইলাম, আপনেও জিতবা ইনশাআল্লাহ। অউ 5000ই ডাক মনে কয় তিনটা অই গেছে। অলা নি? দুইটা। না, না, আগে দুইটা। আর এখন তাইর একটা, তিনটা। অউ আরো একটা আইছে এখন। আপনারা তো নগদ আইছে। আকমল ভাই। অগুন তো আর আমি নিয়া দিবা। হ্যাঁ? না নি? নিতাম না নি? আচ্ছা, আচ্ছা, থই দিলাম। আল্লাহ, মজলিসো যত মানষে যত টেকা দিছইন, যার যারই তৌফিক আন্দাজা। আর মা বইন অকলে কিছু ফাটাইয়া দিতা আশা করিয়ার, দিতা খাটাই সারা উড়ুতা মুড়ুতা ইরি ইরি পিন্ডা জোয়া জোয়া আইছইন। অলা নায় নি কথা? তবে মা বইন অকলে নিয়ত করিলাও, সকালেও তো ওয়াজ অইবো। নিয়ত করো আর ফারতে আপনার আনিয়া দেও, চাইও একলা লইয়া আইও না কইয়া, কত খাংলা খাইতে পাইলিবো। না, না, ইটা জাগাত অইছে বেটি জুশে লাগা বাড়িত ওয়াজ করিয়ার মসজিদো বেটি আইছে, আর আগে হামলা করি দিছে। দোয়াই আল্লাহ রে, মা বইন অকল ইলা আইও না। কেউ বাড়িত নাই, বুঝছো নি? ইটা এগু যদি মারি দে। জানো না, আমারে মানষে আনা লবণে খাইতো চায়, অত মজার মানুষ। যাই হোক, যা চান্দা আইছে, আর যা আইছে না, আল্লাহ তুমি দিবার তৌফিক দিও। আমি আশা করিয়ার লামিয়া যাইবার আগে বাড়ি থাকি বেটিন 10 জনে আর না অইলে নাম পাঠাইতা বা চান্দা দিতা। একেবারে অউ গত পরশুকুর ওয়াজো এক বেটিয়ে রিং দিলাইছে, রিং। ইখানতরে কিতা কইন, কানো যে থাকে? কানর, কান বাসাও বলা, কানর ফুল, ইটা তো পুরান আমলি নাম কইতো না। এখন মডার্ন যুগ। অউ কান বাসা দিলাইছে বেটিয়ে খুলিয়া। আমি দুইও গেছা, দুইওখান পকেটো লইলাইছি। বাদে সভাপতিয়ে কইন, "ইগনে নিতা কিনি?" বুলে, "না, ফাউরিলিছি। আগে থইছি না, ইনু যে বিল আছিল, একে পয়সা ভাঙ্গানিত নিবোগি", ইলা ঘটনা অইছে। রাতাবাড়িত ওয়াজ করিয়ার আমি, নানি? আর পয়সা ভাঙ্গার, পয়সার টেবুল ভরি গেছে, আর এগে ফুল নিছে গিয়া। যাও, দিল নি কারবার, টেকা দিতে হয়তো 20টা। গতিকে যাই হোক, দেখমু স্যার, আইজকুর ইলা নবীজির দিওয়ানা, নবীজির দিওয়ানা, নবীজির কেমন পাগল, যে নবীজির উপরে আশিক অইয়া সাহাবায়ে কেরাম অকলে হযরতে ইউসুফর উপরে পাগল অইয়া ইউসুফর মিসরর বেটিন্তে আত কাটিলাইছইন। মিছা মাতিয়ার না, আলিম অকলরে মাতাও, জয়নগর কান্দাত, মেথিগাঁও কান্দাত, আলিম উলামা আমারে ইনু চিবাইয়া খাইলাইবা, ইলা আলিম অকল আছইন, তালবাইন আছইন। মিসরর বেটিন্তে আত কাটিয়া অলা লটকি গেছে। কেনে? What is the matter with him? কারণ কিতা? ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ তাআলায়, মাশাআল্লাহ, আল্লাহ তাআলায় অলা সুন্দর দিছইন। কোরআনে করিমো আল্লায় কইতরা, এখন আর চান্দা বন্ধ করো, বাদে দিবা, গাড়ি আপনার দৌড়ো বাইপাসো গেছে গিয়া। আমার ভাই অকল, আল্লায় গোটা তামাম কোরআনে করিম কি বা और सीन के अंदर, মাত হুনো লক্ষ্য করো, আমার ভাই লক্ষ্য আছে নি? तमाम कुरान करीम की बा, यानी বিসমিল্লাহ কইতে সময় বা, আর সারা কোরআনে করিম তিলাওয়াত করি গিয়া লাস্টে মিনাল জিন্নাতি ওয়ান নাস সিন, আর বার সিনর ভিতরে কুল হুয়া লিল্লাযীনা আমানু হুদান ওয়া শিফা। जितने अल्लाह मियाँ ने फरमाया है, तमाम मुमिन मुसलमानों के लिए शिफा है, हिदायत है, ऐसी हिदायत है, ऐसे कुरान है। कुल हुआ लिल्लज़ीना आमनू, हुआ का ज़मीर यानी तमाम कुरान करीम, हुआ यानी কোরআনে করিমর ভিতরে আল্লায় বা থাকি সিনর ভিতরে 6666টা আয়াত যা দিছইন, मुमिन मुसलमानों के लिए, गैर मुसलमानों के लिए हिदायत, ऐसी हिदायत है, ऐसी शिफा है, जिस शिफा और हिदायत ने बस अल्लाह तक पहुंचा देता है। কউক্কা সুবহানাল্লাহ। এর ইটা কিতা খানো কবরস্থান ওয়াজ করিয়া? আগে কইছো আপনারা সারা রাইত কইছো না নি? ইটা সারাদিনও কইলে তো আমার এক মাপ আছে, আমার জান এখান আছে। মোটামুটি একটা ওয়াজ একটা সময় দিমু, যে একটা পয়লা মিজাজ নষ্ট অই গেছিল কি, এখন আল্লায় মিজাজটা একটু ধীরে স্থির আনিয়া দিছইন। কাম আইবো, আপনারা মাতিয়া মাতামাতি করা লাগবো, আর নায় তো বুঝা যাইবো আমার বায় দিয়ান নাই। আমার বায় দিয়ান আছে নি? ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তোমার নাও ডুবাইবায় চাইও রে। আলিয়া মদে পেট্রো খেতে আঞ্জর মান যদি মধুর মধুর সুর দিয়া কোরআন হাদিসি সার মানষর মনরে আধা ঘন্টা 1 ঘন্টার ভিতরে অলা জয় করতো, লাস্টে আত খান উঠাইয়া গুলাম হিসাবে মালিকর গেছে, মুনিবর গেছে সারারে লইয়া কান্দিতো। ই কথা খান তো শয়তানে বুঝি লইছে, বুঝছে না নি? ও হে চাইবো বিভিন্ন লাইনে হরাইতো, উঠাইতো, অতা করতো। না, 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 আইজকে তারে খুশ অইতে দিতাম নায়। আইজ রহমান ও রহিম আল্লারে খুশ করিয়া যাইতাম, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাহগার রে করিম নামে সার। রহমান ও রহিম আল্লাহ, রহমান ও রহিম আল্লাহ, পাক পরোয়ার, আমরা অধমেরই আশা তোমারও দিদার রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাহগার রে করিম নামে সার। কও সুবহানাল্লাহ। সুবহানাল্লাহ। মহব্বতর সাথে একবার তা দিল খুলিয়া ঠগিও না। বুলে, আমার খান্দায় কইতরা, জিকির কররা লড়িতরা, জিকির করতে করলায় লড়ে না নি? এক গুরে করইন কিতা বুলে, মোর খান্দারিকে তো আর কর লড়ের, হুজুরে তো উপরে বনো। তে আর মুই এক লড়াই একু দেই, মোর ইখান হামুক করিলাই। ইতা করিও না। সারায় এক বাক্য কও, লা ইলাহা লা ইলাহা আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা। যেটা কইমু আপনারা খালি আমিন কইও দিল খুলিয়া। গুনার বুঝা, গুনার বুঝা, গুনার বুঝা মাথায় লইয়া আল্লাহ বই গেছি। মাফ করি দেও মাবুদ আল্লাহ, এলাহি মাফ করি দেও মাবুদ আল্লাহ, এলাহি। কও আল্লাহুম্মা। মাশাআল্লাহ, তুমি যদি মাফ না করো, কিতা কইয়ার হুনরায়নি? আমিন কইও, আর লগে পারলে কলে কলে জপিও, খালি ইনু নায়, হামেশা ওটা দোয়াত কইও। তুমি যদি মাফ না করো আল্লাহ তোমার বান্দারে, বলো তোমার বান্দা যাইবে কোন? হায়রে মায়ার কথা, অত মজার কথা। বলো তোমার বান্দা যাইবে কোনখানে? কও আল্লাহুম্মা আমিন। মাশাআল্লাহ, সুম্মা মাশাআল্লাহ। দিওয়ানা বানাইল রে বন্দে। ইনুর মানষর নীরবতায় আমারে মেসেজ দের ডাকিয়া, যে হিসাবে পয়লা হুলস্থুল করলা, আর এখন যে হিসাবে নীরব আর আনামাতি বইছইন, আমার জানে কর হজরত পর্যন্ত ওয়াজ করতাম। কও সুবহানাল্লাহ। আচ্ছা, যত সময় করি বইতে পারবায় না নি? ইনশাআল্লাহ। হউ দেখো, ইরি ইরি বিন্নাস। এই, তুমরারে কে কইছে মোবাইল লইয়া মাঝে আইতে? হ্যাঁ? কাম নাই, তকি নাই, মাথাত নাই তকি, আর কররাও নানান বিকি। যাও অন থাকি হরিয়া, ইরি ইরি বিন্নাস করো। ও আল্লাহ তাবারাক, ইউসুফ, জুলাইখায় কিতা কইছইন? এই নু ইউসুফ নবী এন করে তো আমি দেওয়ানা পাগল। বুলে, দুয়াই আল্লাহর গো বইন, আইজ থাকি তুমারে আমরা আর দুষিতাম নায়। তা কোরআনর মাত মাতিয়ার হাদিসর। তুমি তুমার দেওয়ানা থাকো, এর আগে চিলাইতা। কইতা, "ধুর, বেটিয়ে গুরুরে পাগল অইয়া আমরার দিন মিটাইলা।" অউ রইল ই মাত অনো থাকো। একটা 500 টেকি আমারে দেও বা, এখানে খালি গেছি গি। না বা, অত সুন্দর ওয়াজ করে, 500 টেকি কে দিবায়? আচ্ছা, ওলা দেখাই যাও, দেখাই যাও বুলে দিবো। হে, আবার বাবা, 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 ইগু আরো ডাইরেক্ট। খেলা হবে ইনশাআল্লাহ। খেলা হবে, হবে। খেলা কিতা অইবো জানো নি? অউ কইয়ার, অউ এখন কান্দিবা, কান্দিবার সময় আইছে, মাত্র 5 মিনিট। সারা রেডি অই যাও, কান্দিতে কও ইনশাআল্লাহ। ইনশাআল্লাহ, ইনশাআল্লাহ। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। ওটা গান গাইও। আর হামসে তুমসে নেন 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 টেন টেন টেন, ইটার কুনু সওয়াব নাই। ও আগুড়ি দড়ো তৌকি গুলা চড়ো আলী আহমদে দুতারাদি গান গাইছে। বিশ্বাস করউক্কা, খাসাড়র জমিনো 135 জন মানষে লগে লগে ভন্ডামি ছাড়িয়া, চুল কাটিয়া, ও ভন্ডামি উচ্চরি উরুস না কিতা করতা। আর অনু আমি গেছি, কইছি অনু আমি যাইতাম। আমি ইচ্ছা করি গেছি কিল্লাত। ইটা একেবারে ও মণিপুরর বর্ডারর লগে মিলিও। গিয়া তারার গান বাজনা হুনছি 1.5-2 ঘন্টা, না নি? আর মানষে কইরা, "ইয়া আল্লাহ, আলী আহমদ হুজুরে পাগড়ি উগড়ি লাগাইয়া গানর মধ্যে দিছো।" ইটাও নোয়াগাঁওতো প্রমাণ আছে। আমি শর্ট করি কইয়ার ভাই, তারার 1.5-2 ঘন্টা ওয়াজ হুনিয়া কইলাম, এখন তো এরা গান হুনিয়া। এখন আমি গান গাইমু, আপনারা হুনা লাগবো, আমি তো নীরব বইয়া হুনছি বুলে জি অয়। শর্টকাট মাত অইলো ইনু সারা বেদাতি আছে। আল্লায় আলিম অকলরে দিছইন না। তু বরায়ে অসল কো হুনইতা আলিম অকলে বুঝরা, লগে লগে বুঝিলিরা। আপনারারে বুঝাইয়া দিমু। তু বরায়ে অসল কর্দম আমদি, না বরায়ে ফসল কর্দন আমদি। মুসা আলাইহিস সালাতুর তৌরিতর মধ্যে, তৌরাতর মধ্যে আল্লায় আয়াতো কইছইন, অকু শেখ সাদিয়ে তান ভাষাত আনছইন, তু বরায়ে অসল করদি। ইনু যদিও তানে আপনার ইস্তেসনা করছইন, খাস করছইন, হ্যাঁ, ইনু তসনিয়া ব্যবহার, ওয়াহিদ ব্যবহার করছইন, কিন্তু দুনিয়ার কেউ বাকি নাই। তু মানে আমরা, আমরা নবীর উম্মত মানষরে তুড়িবার লাগি নায়, জুড়িবার লাগি। এর লাগি দেখিও আলী আহমদে মাঝে মাঝে কিয়ামও করে বাধ্যতামূলক, করে না নি? কে কইলো তুমি উম্মতরে তুড়িতায়? কে কইছে কিয়াম কিতা করলে মানুষ কাফির অই যায়? নবীর সুন্নত মুস্তাহাবি জিনিস এগু করের, মৌকাত পড়ি গেছে, তুমি ফাল মারি তুমি জুশ দেখাইও না, তারার লগে করি নাও, ভালা কথা। অনু যদি আহলে সুন্নতর কিয়াম কররা কেউ আয় আমরার মসজিদো, এক জমাত আইয়া হামাইন কইবায় নি, "না, না, এরা কিয়াম করইন বার করি দেও", ইলা কইবায় নি? কেউ কইবার অধিকার আছে নি? গোটা উম্মতে মুহাম্মদী, ये कुरान करीम और हदीस, ये कुरान, कुल हुवा लिल्लज़ीना आमानू, তুড়িবার লাগি নায়, জুড়িবার লাগি। তু বরায়ে অসল কর্দন আমদি, না বরায়ে ফসল কর্দন আহমদি, এখন কান্দিবায়, কান্দার সময় আইছে। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। কান্দিবায় নি এটাও? ইনশাআল্লাহ, ইনশাআল্লাহ। ও আল্লাহ রসুল গলার মানা মালাও, আর এর বাদে দুনিয়ার হকলটাত গান গাও, কিচ্ছু মানে, কারে আমারে? জি অয়। হে? আমরার ও আহমদ মিয়া টেকা 5000 দিছলা, অনো। তান পরিবারে আপনার ওয়াজ হুনিয়া আপনার লাগি 2000 টেকা হাদিয়া দিছইন। নারে তকবীর। নারে তকবীর। খেলা হবে, নারে তকবীর। ফরজিনা বেগম, ফরজিনা বেগম, আপনারে 2000 দিছইন। আল্লাহ, ও তোমার জুলেখার মাত আইতে সময় ই বেটির বা জন্মগত আখর বাচ্চা অইবা। আগে কইছি আস্তে করি আসিতে, বড় করি, অর্থাৎ বুঝছো নি? আখর বাচ্চারে কেউ যদি ফুরকি ছাড়িয়া কয় বুলে, "ও আখর বাচ্চা, তুমি ওবায় হাতরিয়া উঠরে দিকে উঠিও, তে ইগু আখলি কাম অইবো নি?" আখর বাচ্চা হাতার জানে না নি? খালি ছাড়ি দিলে অই যায় না নি? ই বেটি মানুষে কোরআন হাদিসে নবীর এশকে ভিতরে ভরা, কিতা নাম? ফরজিনা বেগম। দেখরায় নি নাম কত মুবারক নাম, বেটি অর্থাৎ আল্লাহ, আল্লাহর রসুলর দেওয়ানা। দেওয়ানা বানাইল গো বন্দে, ও বন্দে সন্ন্যাসী বানাইল, কিবা সত্য খানে দিয়া। জানে কোন গলা ছিঁড়ি লইতাম রে। এক রগেতে আঞ্জন গো মাঞ্জন। তুই আইজ খেলা অইবো তো। খালি আটা চা রেখি। ও media line, media line হুনো। কিয়ামত করি দিবে, আই পয়সা দিলে না, পয়সা দিও, বুঝছো নি? আর কিবা সত্য খানে দিয়া আমারে ঘরের বার করলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাই। মনে মনে এক নিয়ত করিলাও সারায় বুলে, "বা বেটা কি অত সিলের আঞ্জন মাঞ্জন দের নাই? ও যেরারে আল্লায় দিছইন, আইজ আর লুটি লইতায়, খালি আমার বেমারর কারণে, প্রচণ্ড বেমারি নাই। ইনুও দিতায়, আমারেও কিছু দিতায়। এই আমি তো গুরুর গেছে খুজিছি না, খুজিছি নি?" এক বড় করি তকবীর দাও, মাতিও না, মধ্যে তো অত মাতো কেনে। নারে তকবীর! মুসম্মতে ফরজিনা বেগম! আশিকে রাসূলুল্লাহ! আল্লাহ, তোমার নবীজির সাচ্চা আশিক বানাইয়া দেও। আমার মাখির আওয়াজ যত মা বইনে হুনরা, এরারে অন্তত ঈদগাত, আমারেও তো আচ্ছা দেউক্কা কিছু, আর ঈদগাতও দেউক্কা, বেটির কুন্দরে পুরা দেওয়ানা বানাইয়া বাড়ি যত লাগি বেউস বানাইলাও আল্লাহ। বেউস বুঝছো নি? ইটা হান্ডি বাসন ওটা সারা আছড়াইয়া ফালাই দেউক্কা, হুরুতা লাগিয়া, খোকা আবার হরো হালার হালার যা যাই, বেটায় হারি দের, কইয়া আল্লাহ ওটার ডিম ডাম বেশ করি ফাটাইয়া দেও, পয়সা উঠে দেও। না, আবার ঠকিত রায়, অত জজবার, আপনারার ওয়াজ ভালা লাগে না? হবে তো শুরু। বাদে দেখতায় খেলা কিতাও। আইজ তুফান বা রাইস মে, ইনশাআল্লাহ। আমার ভাই অকল, বালাগাল, বড় করি, বালাগাল উলা বিকামালিহি। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি। ইতা কিতা বেলে, ওটাই আমারে গরম করতে পারবে। ইনু তুফান চলে দেখরায় না। ইতা তুফান জড়ি মদিনাত যাইবো। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা। প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আমার এখান মাত হুনউক্কা আধা মিনিটে, এখন কেউ উঠিবা না। ও এখন আধা মিনিটর মাত যেখান ইখান সারা লাগি মূল্যবান। আর মা বইনরে বাড়ি থাকি হুনরা, খুব জরুরি কথা। ইতা কথা হকল জাগাত হুনতায় নায়, হুনবায় হকল জাগাত হুনতায়। হউ যে কইছলাম যে নবীজির নাওয়ার বইটা লইয়া যে জাগা দোকান কইলে আর লগে মারিবতী অটুমা কই বাদে কোরআন আর হাদিস নিয়া জাগা লইমু। আমি নাও দিলাম বইটারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আমি ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে। বাণিজ্যের বাও নিজের ভাবে বান্ধাই রাখলায়, ঘাটে বান্ধা নাও ও মন বুঝনি রে। ও হুনো, পস্তাইবায় বাদে। কিয়ামতর দিন আল্লাহ খুব গুসা থাকবা। কুনু মানষর, কুনু নবীর হিম্মত অইতো নায় আওয়াজ দিতা সামনে। অউ টাইমে দয়াল নবীজিরে আল্লায় এখান জাগা দান করবা, মা বইন অকলেও হুনরা, ই জাগাখানর নাম আমরা জানি নি? সারায় জানি। কও মাশাআল্লাহ। আমি কইছি জানি নি, কইছো না, আমি কইছি জানো। মাশাআল্লাহ কইছি। ই জাগার নাম জানো নি, যে জাগাত নবীজিয়ে মাথা রাখবা? জানো নি? না, আপনারা সারায় জানো, আমিও জানি। মাতখান বুঝরা নি? নবীজিয়ে যেনো মাথা রাখবা, সইজদায় যাইবা, আলিম অকলে জানবা। আপনারাও জানইন, ও আমি কইলিয়ার। আজানর দোয়া অগু পড়ি পড়ি যাও চাইন। আও হুনো আমি পড়িয়ার। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا। জানি না নি? কোরআনে করিমো আছে, عسى أن يبعثك ربك مقاما محمودا। অউ মুকামে মাহমুদ আল্লাজিয়ে তান হাবিবরে দান করবা, যেদিন কুনু माई का पूत का लाल का, কুনু माई का पूत का लाल का, কুনু বেটায় বড়া এড়াইতা পারতা নায়। বিশ্বাস করবা। আর নবী অকলে আওয়াজ দিতা নায়, বাদে দিবা, নফসি নফসি কইবা। দয়াল নবীজি অলা লম্বা এক সইজদা করবা, সইজদা অগু কত লম্বা করবা কইতাম নি? আর আমার আতো কিন্তু হুরু হুরু। তুমি তাই মনে মনে হিংসা করি মরি দিলে, বুঝি দিতরা মনে হয়। আচ্ছা, যাই হোক, কিছু বড় বড় দিও, বেটিন্তর লগেও ভাল লাগে না। আচ্ছা বাবা, বকা আলকাতরাও বালা, নায় নি? হও যাও, 10 মিনিট করে যাও। রিয়াজুল জান্নাত হাদিস যেগু লেখা, شفاعتي لأهل الكبائر من أمتي। আমার উম্মতরে মাফ করি দেও। অউ যে কইছলাম না নি, রিয়াজুল জান্নাত কিতা লেখা কইছি না নি? অউ হাদিস অগু লেখা, কিয়ামতর আগ পর্যন্ত। شفاعتي لأهل الكبائر। কবিরা গুনা করিয়া যেতা আইয়া আপনার গেছে বাজি গেছইন, আর আপনে কইছইন, "বেটাইন বেটিন, যাও হালার ইরি ইরি বিন্দাস অকল, যাও দুজখো পড়োগি।" নবীর হাদিস কুরআন পাইয়া, আলিম উলামা মসজিদ মাদ্রাসা পাইয়া, তেবো খালি খবিছি করতো, সুদ, মদ, জুয়া, গুন্ডামি, চান্ডামি, বান্ডামি। আর রাইত আল্লাহ তাআলায় যে সময় তাহাজ্জুদর টাইমে সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশা খালে, হায় রে আফসুস, দাড়ি নাই খালি মুছ, হায় রে আফসুস, দাড়ি নাই খালি মুছ। নবীর সুন্নতরে বেলেগ দি খালি খের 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 করে। বের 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 বের। আর কইবা, "আমি নবীজির পাগল, আল্লায় আমারে জন্নতো জাগা দিবা, দিবা দণ্ড।" দণ্ড পাইবা, আ করিব। নবীর সুন্নতে নিজরে ডুবাও। আমি কেউরে টার্গেট করিয়ার না। নবীর দেওয়ানা বনো। আর কত খাটিতায়, আর কত কুর লাগাইতায়, আর কত বেনমাজি অইতায়, আর কত মা বইন অকল বেপরদায় চলতায়, আর কত ইরি ইরি বিন্যাস করতায়, যত জাত গুনা কররায় ইতা কেনে? আল্লায় কইবা, "ওগো নবী, আপনে হুনউক্কা।" বুলে, "জি।" বুলে, "আপনে খালি সইজদাত গেছো, আমি জানি তো রহমান রহিম আল্লায় উঠিতা, দোয়া করতা, কান্দিতা। না, আমার রহমতে ঢেউ মারছে, আমি হাবুগুলিন্তরে মাফ করি দিলাইছি।" কউক্কা সুবহানাল্লাহ। অউ রিয়াজুল জান্নার যে গেটিত মদিনা, জন্নতর টুকরা দেখা, অনুর গেটিত অউ হাদিস অগু লেখা। আল্লাজিয়ে নবীজি সইজদাত থাকতে ঘটনা করি দিবা, করি দিবা ঘটনা। কইতরা যেরা মানষে আজানর বাদে দোয়া পড়ইন না, আজানো মাতইন না, বেটাইন অউক্কা, বেটিন অউক্কা, বেটিন তো আর মসজিদো যাইন না, যুদি আজানো মাতইন না, আল্লায় নসিবো মারবা নবীজির শফাআত আর নাওয়ার বইটা। কও সুবহানাল্লাহ। আর আরো তিনটা আমল করলে অউ এরায় নবীজির শফাআত পাইবা, নাও পাইবা, বইটা পাইবা। হাও, তিনোটা কইলিতাম নি? একটা তো কইলিছি। হ্যাঁ। অউ কইতরা কোরআন তিলাওয়াতর সময় যুদি কেউ মাতে না, নীরব বইয়া হুনে। 3 নম্বরো কইতরা কবর জিয়ারতো গিয়া পাইকারি লিডার অকল আছইন, মাইকো তাইন কংগ্রেসর নেতা, আর না তাইন হতা, তাইন হতা। আমরার নেতার চরিত্র ফুলের মতো পবিত্র, স্লোগান চলে না? নমাজ পড়ে না এক ওয়াক্ত। ই মানষর ফুলর মতো অইবো নি? হ্যাঁ, আপনার ফুলর মতো এন অইবো যেইন নমাজি মানুষ। ঠিক আছে, আলহামদুলিল্লাহ কও। আর নমাজ রোজার কুন্তার খবর নাই, ইতার নাই। বরঞ্চ স্লোগান অলা দিতায়, আমি এক স্লোগান দিয়ার, আপনারা খালি কইও নমাজি মানুষ জিতিলো, ইটা আসমানো স্লোগান অইবো, জিতিলো রে জিতিলো। বড় করি কইও নমাজি মানুষ জিতিলো, জিতিলো রে জিতিলো। আল্লায় অখানতা কোরআনো কইরা যে যুদি পৃথিবীত কুনু মানুষ জিতিছে, তে অউ মানুষ আমার গেছে জিতিছে, যে মানুষ নমাজি। কউক্কা সুবহানাল্লাহ। আচ্ছা, অউ বেটি মানুষ একজনে টেকা 2000, কিতা নাম কইতা? মর্জিনা বেগমে দিলায়, অউ তাইনু একলা ইউসুফ নবীর লগে থাকতায় নি? আর বাকি কুনু বেটি মানুষ নাই, ইতা হুনরায় না নি? আচ্ছা, মরে দিও না, মজলিসো দেও। কিওর ঘুমাই গেছো না, উনি মাতিও না, বেটি, ওটা কি? ওটা আঞ্জন মাঞ্জন। হুশ করো বেরোদর সোনানো যাবিয়া, খাতা লইয়া যাইরায় গিয়া তলবানি বালাইয়া। আসিও না গুণমণি পড়ি যাইবায় বান্দ। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। আপনে কইতরা, বেটিন ঘুমাই যখন খাইল খবর লইও, কতর ভাত ফুটি যাওনি অইছে খালি টানোর যন্ত্রণায়। ও হুনো, তাইফের ময়দানের কথা। আইজ থাকি লাগাইয়া 30 বছর আগে আলিয়া মধ্যে মাইকো টান দেওয়ার মধ্যে তার উর ছিড়ি গেছে। না, না, এখন কোন আঞ্জন মাঞ্জনার টানে আন্দাজ লাগাও না, 30 বছর আগে একটু বিয়ার আগে টান দিছি, এক জাগাত মাইক দুইওটা খারাপ অই গেছে। বিশ্বাস করছি। বাদে আবার ঠিক করি দিছে। আল্লায় ওলা আমারে আওয়াজ দিছলা। আসামর মাঝে ফার্স্ট প্রাইজ কয়বার মারছি প্রতিযোগিতা। আজানো, গজলো, কিরাতো। আমার ভাই অকল। তাইফের ময়দানের কথা শুনো রে মুমিন, ইট পাথরের আঘাতে নবী রক্ত রঙিন। ও কবিরুদ্দিন সাব মারা গেছইন বড় বড়। ও কবিরুদ্দিন সাব 95-ও, আমি বাঁশকান্দির জমিনো টান দিছি এক মজলিসর মধ্যে, যেমনে চিক মারছইন জজবাআলা মানুষ, শেখুল ইসলাম সাবর খলিফা, জাকারিয়া সাবর খলিফা, কত জাগাত ইজাজত পাইছইন, চিক দিয়া হার্ট ফেইলর সময় বাদে আমারে বাঁশকান্দির হজরতে কইছইন, "বাবারে, ইতা জজবাআলা শের কইও না, এরা নবীর আশিক অকল।" কবিরুদ্দিন সাবর 3 দিন পর্যন্ত ট্রিটমেন্ট চলছে, কত জজবাআলা আছলা। আমি হজরত শেখুল আরব আল ইসলাম ওয়াল আজম হজরত হুসেইন আহমদ নওয়ারাল্লাহু মারকাদা, যেইন আরবর জমিনর মানুষ, মদিনা শরীফ 18 বছর হাদিস পড়াইছইন, তান আওলাদ, তান বাচ্চাইন অখনো আছইন, আসজদ মদনী, আরশদ মদনী, আর আসাদ মদনী সাব মারা গেছইন। মদিনাতুল উলুম ডিক্রাইজার মাদ্রাসাত মোল্লা জামি রহমতুল্লাহ আলাইহির শের আমি সর্বমরিয়া রহমতনগর, ওই সময় ওয়াল আসামে প্রতিযোগিতা অইছিল, আমি গুনাগারর নাম আইছিল না আছে নবীর মধ্যে, যেমনে টান দিছি, আমারে পকেট থাকি 50 টেকি নোট দিছইন 97-ও, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। খালি 50 টেকি নোট নায়, যত মানুষ আছলা দেখছইন, মাথার রুমাল এখান পাতলা খুলিয়া আমারে দান করছইন, আমি ইখান এখনো চিন করি রাখছি, প্রত্যেক ঈদর মধ্যে লাগাই আমি। হজরত আসাদ মদনী সাব, আরশদ মদনী, আরশদ মদনী যেরা এনু আইন, তান বড় ভাই। হজরত শেখুল ইসলাম সাবর কলিজার টুকরা আসাদ মদনী সাব। আমার মোল্লা জামি রহমতুল্লাহ আলাইহি, যে জামি মদিনাত গিয়া যদি শের পড়িতা, নবীজি উঠি গেলা অনে, আলিম অকলে জানইন। উঠি গেলা অনে, যাইতে দেওয়া অইছে না তারে। ও ওলা এশকর এক টান দিছলাম। এখনকুর টানে আর হেখনকুর টানে আপনারা মিলাইলে বুঝ পাইবা, বুঝো পড়বো। মিছা মাতিয়ার না বুলে বেটায়, বুলে কি আমরা এ টান দিতো পারের না। ইটা আমরারে গপ দের, আমরা কুনু হুনছি নি। আল্লাহর ওলি অকল বেহুশ অইয়া পড়ছইন। ও ভাই, 20,000, 30,000, 40,000 রুমাল খুলিয়া নিয়া ও বোম্বাইর জমিনো মানষে হাদিয়া দিছইন, খালি পেট রোগেতে আঞ্জন মাঞ্জন। ইটা এশকি টান তো। পেট রোগেতে আঞ্জন মাঞ্জন, বুঝছো নি? আল্লাহ আল্লাহ যা করি, ইটা অনু জমা অয় না নি, অনু বুকুত পেটো। ফিট রোগে দিয়া ইয়া হুলকুম রোগে মারইন জিকির। যতটাও পড়ি ওবায় দিয়া অয় না নি? ইটা মারি পড়ির মাত। রোজা উজার বাদে যদি আরেকদিন কও বুলে খিচুড়ি দুই কড়াই বানাইয়া, হেদিন আর মজা লাগছে না, খালি মারিফতি হুনতায় করি অনু আনিলাও, 1-1.5 ঘন্টা, 2 ঘন্টা লাগিয়া আইমু যাও, রোজার বাদে। দেখা যাউক যদি মেঘবানি পড়ে না। ঈদগার ফায়দা অইবো। রোজার বাদে না নি, মেঘবানি যদি পড়ে না, ও খালি মারিফতি আঞ্জন মাঞ্জন আসিও না গুণমণি যে, ওটা সারা কোরআন হাদিসি ভাঙ্গিয়া কইমু দেখবায়, দেওয়ানা অইযিবা, ইটা আল্লাহর ওলি অকলে গাইছইন, কও সুবহানাল্লাহ। সুবহানাল্লাহ। সকল মানষে বড়ি বাইন, বড়ি বাবা বুঝো নি, বড়ি এখান তো উঠি গেছে। সকল মানষে বড়ি বাইন, খালে আরো বিলে, আল্লাহর আশিক অকলে বড়ি বাইন, রাতুর নিশা কালে। সকল মানষে বড়ি বাইন, জিরো টেপ দিয়া, আল্লাহর পাগল অকলে বড়ি বাইন, কলবের জিকির দিয়া। ও হুনো মজার মাত, সারায় তো ঘুমাই গেলাম, ইরি ইরি বিন্নাস। আল্লায় এই আসমানো কইতরা, "ও আমার গুনাগার বন্দা অকল, قل يا عبادي الذين أسرفوا، قل يا عبادي الذين أسرفوا।" ই আয়াতর তফসিরর মাত অইলো কি, বউত মাত, এক টুমা মাত অইলো, ينزل, রগুর লগে হাদিস পড়িয়ার, ينزل الرب تبارك وتعالى حين يبقى من ثلث الليل الآخر، هل من سائل أعطيه، هل من مستغفر أغفره।